อาชาลันเตแล้วนี่ก็เจียวอะไรมาเป็นมิวดาลุ่มยาวีเต็มรูมหาเมฆปูวังเตตัวกูจันทร์พัสดกะมีเบียงะเฮียลงยินเนไต่ไข่เตปิ้ง ในยินจงด้วยไล่เจ็ดตรงจีรุ่นเนี่ยจะกูไปได้ไข่ในเบเมชิดูบีเผาถั่วมาได้ไข่ในเดบูโลก็ยังมิวดาลุ่มยาวีเต็มรูมหาเมฆเสียจังเลยกับเปียววาเลยก็ยังมิวดาลุ่มยาวีเต็มรูเนี่ยผู้บ่าวมหาเมฆจิตุกากวยเตพวยริกาจ้าพี่ได้ไข่เด็ดด้วยจันทร์พัสดกังสีเสียจังเลยโดนาดังนั้นกูมาเจอในเดบูโลจิตุกากวยเตจ้าพี่เสียจังตาวินชิดูกับเปียววาเลยตุลูโดนาดังกูเจ้าบุโรจูซานีเลย คู่เชิงที่เราไม่ใช่เจ้านายเดบูบ่คู่แข่งนายเนเว่เปียวยามาบ่เนี่ยที่จ้ารอเปียวรู้ไม่ยาวูแต่เนี่ยแต่เนี่ยมาดูรอเป็นยามาเป็นน้ามาตุลุชีเอสุระรู้ยิ่งอ่ะรอตุลุโดนาดังกูเจ้าบุจูซานี่เลยยาวรียาวผู้จูซานี่เลยถ้าเป็นแม่เอร่าพิมลาเดบูคู่เชิงที่จันโอรุฮันดานายดีเลยอาจารย์พัสดกังสีอังเซียเสสิงยิสจังก็เกรย์มิวกูยาวลาบีเนมีชินลิงเดจังสิบิชองเนียกะเนียนเปียสีดาวูเปียนลาจีเลยติดตาแข่งด้วยเนี่ยมีหลังเบียงกะจุนเ
င်သုံးဆောင်ပစ္စည်းတွေယူပြီးမှပြန်လွတ်ပေးခဲ့တယ်လို့အဲ့ဒီကျေးရွာတွေမှာပြောပါတယ်။ဒါကြောင့်လုံခြုံစိတ်ချရတဲ့နေရာတွေမှာဒေသခံတွေဆက်လက်နေထိုင်နေကြဖို့ပြည်သူ့ကာကွယ်ရေးတပ်ကြားဖြူစစ်ကြောင်းတာဝန်ရှိသူကတိုက်တွန်းပါတယ်။မျိုးရဲမှာကျွန်တော်တို့အုတ်ချုပ်ရေးရန်နေရာကိုသူတို့လည်ပတ်ဖို့စ조사ပေမဲ့လောလောဆယ်မြေပြင်သတင်းတွေရသူတို့မလည်ပတ်နိုင်သေးဘူးလို့ကြားသိရတယ်။ပြည်သူတွေကိုပြောချင်တာကတော့လုံခြုံစိတ်ချရတဲ့အနေအထားမရှိသေးပါဘူး။ဒီအပိုင်းမှာမတင်ငါတဲ့သူတွေကိုပြစ်ခတ်တက်ဖြစ်နေတယ်လို့လည်းမြေပြင်အခြေအနေတွေအရကြားသိရတာလည်းရှိပါတယ်။ဒါကြောင့်တေချာစဉ်းစားချင်းချိန်ပြီးတော့လုံခြုံစိတ်ချရတဲ့နေရာတွေမှာပဲနေကြဖို့တိုက်တွန်းပါတယ်။တမ55လက်အောက်ခံတက်ရင်ကတပ်ဖွဲ့ဝင်အင်အား2000ပြင်တင်ကားတက်ရင်ရန်နီးယားတက်ရင်လက်နက်ကြီးတက်ရင်ဒရုန်းတပ်ဖွဲ့တွေနဲ့ဧပြီ9ရက်မှာအောင်စေယာစစ်စင်ရေးအမည်နဲ့မြောက်ရီမြို့ကိုထိန်းချုပ်ဖို့ထိုးစစ်ဆင်နေတာတလကျော်ကြာမြင့်နေပြီလဲဖြစ်ပါတယ်။ဒီအကြမ်းဖက်စစ်ကောင်စီစစ်ကြောင်းတွေမြောက်ရီမြို့အတွက်ကော့ဂရိတ်မြို့အထက်ဒေါနာတောင်တန်းမှာတရင်အမျိုးသားလူမျိုးရေးတက်မတော်နဲ့မဟာမိတ်ပြည်သူ့ကာကွယ်ရေးတပ်ဖွဲ့တွေကကြားဖြတ်ချေမုံတိုက်ခိုက်နေတာလို့ပြည်သူ့ကာကွယ်ရေးတပ်ကြားဖြူစစ်ကြောင်းတာဝန်ရှိသူကပြောပါတယ်။ဒူပလာယာခရိုင်ဖျားသုံးစု KAU နှင့်ဒီမိုကရေစီအကျိုးပြုကရင်တပ်မတော်အဖွဲ့တို့အဆိုပါနေအိမ်တွင်းရှိကရင်နေကြားဆောင်တပ်ဘက်မှတုံ့ပြန်မှုတစုံတရာမရှိသည့်အတွက်တနက်မိုးပေါ်ထောင်ပြစ်အတိပေးမှုလုပ်ဆောင်ရာတွင်ကရင်နေကြားဆောင်တပ်ကထောင်ထားသောဆွဲမိုင်းနှင့်ပြန်လည်တိုက်ခိုက်မှုလုပ်ဆောင်သောကြောင့်ချံဝင်းတွင်ရှိနေအိမ်နှင့်လက်နက်ကိုယ်တော်အပါအဝင်ကူးစက်ပောက်ကွဲခဲ့သည်ဟုနေမြေကန်ဒီမိုကရေစီအကျိုးပြုကရင်တပ်မတော်တာဝန်ရှိသူတဦးကပြောသည်အဓိကတော့ကျွန်တော်တို့ကော်သူးလေဘက်ကဥဆောင်ပြီးသွားတယ်။အဲဒီမှာကဒီမိုကရေစီအကျိုးပြုကရင်တက်မတော်ဆက်ဆံရေးယုံရှိတော့ကျွန်တော်တို့တပ်ဖွဲ့ဝင်တွေလည်းလိုက်ပေးတယ်။သူတို့ဝင်းရှေ့ရောက်တော့ဝင်ဖို့ခေါ်သေးတယ်။ဘသူမှမထွက်လာတော့ကျွန်တော်တို့ဘက်ကတနက်မိုးပေါ်ထောင်ပြစ်လိုက်တယ်။အဲမှာရှိတဲ့ကရင်နေချားဆောင်တက်အောင်ခိုင်ဦးလူတွေကသူတို့ကိုလာပစ်တာထင်ပြီးအကာအကွယ်ဖြစ်ထောင်ထားတဲ့ဆွဲမိုင်းနဲ့ဆွဲလိုက်တော့အကုန်ပောက်ကွဲသွားတာထိခိုက်သေးဆုံးတာကပြစ်ကြတာမဟုတ်ပဲဆွဲမိုင်းကြောင့်ဖြစ်တာတချို့ဆိုအကုန်မီးလောင်ပြီးဘသူပဲဝါမသိတော့ဘူးကရင်နေချားဆောင်တက်ဘက်လည်းတည်တယ်ဟုပြောသည် KNU ဒူပလာယာခရိုင်ကရင်တိုင်းနေဆက်တက်မဟာ6ဖျားသုံးစုမျိုးဦးရောင်းကန်ရှစ်လန်းရှိနေကြားဆောင်တပ်ဖွဲ့ဝင်များနေရာတွင်ပြီးခဲ့သည့်ယနေ့ကဆွဲမိုင်းဖောက်ခွဲသည့်ဖြစ်စဉ်အတွင်းကရင်နေကြားဆောင်တပ်ဖွဲ့ဝင်အပါအဝင် KNU နှင့်ဒီမိုကရေစီအကျိုးပြုကရင်တပ်မတော်အဖွဲ့ဝင်စုစုပေါင်း10ဦးထက်မနည်းသေဆုံးခဲ့ကြောင်းသိရသည်အဆိုပါမိုင်းပေါက်ကွဲမှုဖြစ်စဉ်တွင် KAU ဘက်မှမကတာကျေးရွာအုပ်စုမှုနှင့်ကရင်အမျိုးသားလူမျိုးရေးတပ်မတော်တပ်ရင်း16တပ်ဖွဲ့ဝင်တဦးအပါအဝင်ဒီမိုကရေစီအကျိုးပြုကရင်တပ်မတော်ဘက်မှ5ဦးနှင့်ကရင်နေချားဆောင်တပ်ဘက်မှ4ဦးထပ်မံတည်ဆုံးခဲ့သည်ဟုသိရှိထားကြောင်းထိုနယ်မြေကန်ဒီမိုကရေစီအကျိုးပြုကရင်တပ်မတော်တာဝန်ရှိသူတဦးကစက်ပြောသည်
ไม่บอกเว้ยมูพิเศษเนี่ยปัตตาอยู่แต่ใจดีสินายเองแต่สายยาเกย์อยู่ดาวน์ชิดูมีอาบอกเว้ยมูพิเศษจังพยายามส่งยูกันโชว์มาที่เดินเข้าไปอยู่แต่พอท้ายนายเองไปดูตัวยาวเดินสองเกจายาทุนนี้เนี่ยไปหน่วยเมย์ท้ายอาณาไปบ้างมาอินเดียส่งดูมีอาเนี่ยเปลี่ยนเลยผู้สองปีเกย์ดีหูตียาดี แต่ปัญหาเกษตรในปัตตาอยู่นี่นายเองด้วยในมีการเกี่ยวเนี่ยดิโมกราซีจูบอยู่เกี่ยนเต็มรอเพื่อเวชโชว์มาพยายามส่งยูสิเกี่ยนเนจ้าส่งจะเพื่อเวียมยาสักขันชายาในเอ็งเวชิตัวยาวเสงเกี่ยนเนจ้าส่งจะเพื่อเวียมยากะในรูทางทัดดิสวยไม่เพี้ยไม่สวยได้แค่หมู่ลูกสองตัวจังบอกเว้ยหมู่เพี้ยกะนับเป็นสโลงที่ใกล้ที่สุดหมู่เพี้ยปัวจินเพี้ยจังเสียเนี่ยมีแต่เรื่องเยี่ยมเยี่ยมแทนมาตียาดี กินท้ายเนื้อสีเบี้ยวมีกิสะท้ายในงานตักขยันสิช่วยเปลี่ยนลูดมากิสะแต่ในเชลกันตัดเช่นนี้เนื้อกงด้วยกิสะแต่ยามวันออนไลน์ลองกระซาวันกิสะมีอาสุนุยารีสีเบี้ยวกุญย์ป่าวันโดเช่ตงเชกูเต็มยาสุนุยเกดีหูแต่ดาวันสีดูจะอุปยอดี ตอนนี้มีการเบิกเสียงหน่วยสีกูสาดเอาด้วยบาร์เรปูเรชัยมาอาการตัดด้วยตาสีเรศีนีโรปูรุ่ยกูอังทั้งปากกาเนกุญย์เบบูทั้งปากกูยาวลาเรลูกคุยกับเวดูมีกิสานะได้เปรียบพอสัญญามาเนื้อเมียเนะกว่าเวดแม่ปูทั้งสุยากะในงานกับเพื่อนเนปูบังบีโรยามาสุดกูตาสีเบบูกูสุนุยราวาหู ท้ายในงานนี้เพียงเลยเนื้อสีเบี้ยวมีเย็นในปัตตาอยู่ท้าวปังกุญย์มูปายหน่วยนี่แหละจูบันชาปุยตัวมีเพียดลูมีมีรูเชิงเชิงกุญย์พิจารณ์เลยสุนุยเวดูแต่ยาวลาดอเกี่ยนท้ายลูดอกุสเลยนายมาโนคิริบัวรงกาเปียวสุดีท้ายในงานลงจงยี่กอมเชนเนื้อสีเยียทานาอุกทานีท้ายเอาลูดอกแม่มียาอุสังดอกพวยกาเนื้อสีชีสัยเย็บเป็ดพวยโชกุเพคอบี ท้ายในงานลงจงยี่กอมเชนเนื้อสีเยียทานาอุกทานีท้ายเอาลูดอกแม่มียาอุสังดอกพวยกาเนื้อสีชีสัยเย็บเป็ดพวยโชกุเพคอบีท้ายในงานนี้ปีเกดีแม่ลาบังกาเกี่ยนสีเบดูคาเดนต้องด้วยเฮคากุญย์มียาอาเนื้อมาจะเชนีเต็นเนตีตาชีสัยเย็บเป็ดพวยกุญย์เพียท้าวเป็นเบวิมุมียาลูกสองเกดลูมจ่าเดนีกาเพียบวากเกดีเนื้อวิตรายพวยสีเบี้ยวมียากุเลท้ายในงานเนื้อสีด้วยยาอีสีเบี้ยวสังสกันมียาพุ่นเลยวิและขาก กูนี่เบเกดีท้ายเงี้ยเนื้อตัวช่วยเปลี่ยนในทางดุนยาเย่เนื้อกงด้วยเนื้อเส้นข้อมูลยาจังสุนุยเวอาเยเมนเน่เนื้อจะเนียนไหนพิโลยาเร่ท้ายลงจอยกอมเชนเนื้อเยียอุกทากะเวียอียาวรีเต็นเน่อาชาเย็บเป็ดเผยโชกุเพคอสุนุยเกจิมพิตีก่อนถึงเล็บมาในทางจ่าเร่นี่กูมองหน้ามารีกูเปลี่ยนจินากะท้าวเป็นมูกูนี่เนี่ยเป็ดตบีจันโอรุเปลี่ยนแรงกูนี่ตัวจามีจันจันมามาเน่ในทางตัวไหนบุนี่แรงรีกูจันโอรุจูบันชาปุยจามีอาคุมยามานายเงี้ยมาแค
ဖွဲ့အချို့လည်းအွန်လိုင်းဖြင့်တက်ရောက်ဆွေးနွေးခဲ့ကြောင်းအစည်းအဝေးတက်ရောက်သူများမှသိရသည်ယနေ့ကရင်ပြည်နယ်အတွင်းတန်တောင်ဖာဝန်ဖျားသုံးစုကော့ဂရိတ်မြို့နေရာများတွင်ကရင်အမျိုးသားလူမျိုးရေးတက်မတော်မဟာမိတ်ပြည်သူ့ကာကွယ်ရေးတပ်ပူးပေါင်းတပ်များစစ်ကောင်စီတပ်ရင်းနေရာများစစ်ကြောင်းနေရာများကိုစစ်ဆင်တိုက်ခိုက်နေပြီးမြဝတီဝေါ်လီကြာအင်းစိတ်ကြီးကြုံတိုးမြို့နယ်ခွဲနေရာများဘက်တွင်လည်းစစ်ရေးတင်းမာမှုများဆက်ရှိနေကြောင်းသိရသည်မြဝတီမြို့သို့စစ်ကူလာသောအကြမ်းဖက်စစ်ကောင်စီတပ်၏အောင်စေရစစ်ဆင်ရေးစစ်ကြောင်းများသည်ဒေါနာတောင်ကျော်လွန်နိုင်အောင်မြေပြင်စစ်ကူအဆက်မပြတ်ပို့ဆောင်ပြီးလက်နက်ကြီးတန်ချက်ကာကအတွဲလိုက်ပြစ်တုံးကားများပြစ်ကူပေးတိုက်ခိုက်နေတော်လဲယနေ့အချိန်ထိဒေါနာတောင်ကိုကျော်ဖြတ်နိုင်ခြင်းမရှိသေးကြောင်းစစ်ရေးနယ်မြေတရင်ရင်မြစ်ကပြောသည်ပြီးခဲ့သည့်ရက်တက်ဘက်ကဒေါနော်ရေးတကွန်တောင်နေရာဘက်တွင်တိုက်ပွဲအပြင်းထန်ဖြစ်ပွားနေရာမှာအကြမ်းဖက်စစ်တပ်ဘက်ကလူတရကြော်ကြဆုံးနိုင်ပြီး50ဝန်းကျင်ထိခိုက်ဒဏ်ရာရရှိမှုရှိကြောင်းစစ်ကြောင်းစွန့်ခွာထွက်ပြေးမှုများလည်းရှိနေကြောင်းတော်လန်ရေးပူးပေါင်းတပ်ဖွဲ့ဘက်ကပြောသည်ဒ
ทั่วดูกี่มิวดาลุ่มยาวีเต็มรอบบ้างปีตุกากวยเดสเจ้าเนียบกาเลเซอูทำเนจ้าซงเจ้าซงมุชินีตโลเหยบอยาวตงเซวินเจที่ไกเดียยาชิมุชินีจังเสียงเปลี่ยนแต่เนียมีมีอาธรรมะติชยาดีกี่มิวดาลุ่มยาวีเต็มรอบเสียแต่เนียมีตะคูกะอะคูกะมุมเลนเดบูกินเนบีไตเนบีตะชีตะชาลาไล ได้ลายเปลี่ยนยิ่งลายเปลี่ยนเลยตรงนั้นจีบชาลายยี่เป็นเสตากะแต่ลายเปลี่ยนเส้นจีลายเพี้ยนเลยตุรุกะตอนนั้นวิกะแต่ลายรอโก้เพื่อวิกะเลยเพี้ยนได้เนี่ยหูเปลี่ยดีปีเกดียันนี่กระเดกะจันพัสสกังสีแต่เจ้ากะกะสกามยาเพี้ยแต่เอ็งอาลงยินเนี่ยแต่ลายดอสูบะจันพัสสกังสีแต่เสจามยาโก้ตอนนั้นก็เกรงมือเนี่ยไปเนี่ยมีเรื่องเกี่ยมยูดาลุ่มยาวีแต่มารอปูบังปีตุกากวยแต่มียาจ้าเพี้ยนได้ใครมือลูกสองดีอัดจ้าสมยาเลียชีดีห
ตัวเองเดี๋ยวไม่รู้ผู้ยาชีเราไปน่าจะเปลี่ยนผู้ต้องเลี้ยงสิ่งกูเปลี่ยนผู้รำมือสิเลยต้องเลี้ยงสิ่งมาเลยลูกพี่เนบีลูนารีท่าเสียไม่ใช่พี่เนบีอยากชีสูงยิ่งมิงลาลงสิ่งกูทับปีโป้เลยจำภาษากูก็พ่ออ่างานในกงการีเนนี่ร้ายโป้เนี่ยเสียงกูคู่ก็จริงก็จริงเลย ชีโตเตปูเมียดีบูฮูเสียเนมีดเรียนยิมยิกาเปียวดีพันยาวรีอาชาแลนด์เรนจันพัสกังสีเปิมมาญาวรีดูทูเซเพียพอซองนีดีอังเซียเสจังเนกี้ยมิวดาลุมยาวีเดมโรเนปิดูกาเวียเดมฮามีปูวังเดมยาจ้าไต้เวียเสลเปียนแทนนีลูจันพัสกังสีเปิมมาเตเอียมยาเนติงการีบาเอียทับพีนีเรลูตอลันยีเสียดเรียนยิมยิทามาติชิยาวาเร ญาวรีดูทูสิสินเสียพอสังดีอังเสียเสจังดีที่นาบีอาชาแลงกาตอนนี้ตัวไอ้ดวงตาจันพัสกังสีเป็นมาเต็มมาคนนั้นเสคนนั้นเนสเนกลิเสลีงาเสงาเต็งการีบาเอียทำแม่พี่เต็นนีบีลูกชายเสจังพินตลาบีพี่จังแทบปัสยีดเรียนยิมยิทามาติชิยาดี ตอนนั้นตั้งบ่มาเสียสมดุลในเบ็ดลาจอจ่ายเดินนี่เลยจันพัสกังสีอังเสียเสจังมาเสด็จโชกุยักขันบีเนตไปเปิดประตูทุ่งดัวเรลูกินเสียดเรียนยิมยากาเปียววาเรอังเสียเสจังมาแต่มางาเสงาละเอาขันตาตามยายักขันบีเนตไปเปิดประตูเรลูติชียาจังจ้าผิวเสจังมาดูเสจังมูปูมูจ่อเหงาเปียววาเรยักขันเดินเอเอกาเชิญบีเนยักขันบีเนชิมิวมียากูทุ่งเสเนเสเซียชาวลาจอดเว เมียอูมีวงเป่าโตยันเย่เจ้าโตยัดเต่าปงนาจงเน่เมียซาเรมิวเน่กูคู่กูยักขันเดินเอเอกะหลงส่งติงไปเคบีจันพัสกังสีเย่แต่มาทานาจงนักคู่เน่แต่ยินทานาจงมียาตะสแคมียาสวากูเอเอกะติงไปยาสีทาวาเร่กินปีเน่เมียวรีมิวอังเสียเสจังเย่แต่มางาเสงาละเอาแขนขลายกูเสลิแต่ยินเสจังเน่มาแต่ตานาอูฮาและนั่นเนี่ยดูเลี้ยงเวลาเรลูต่อไม่ได้แม่ต้อง เซตผิวหาและเอาแขนจับผิวเสจ้ามาเปียวบาร์เรอเลี้ยงเวลาเรจันพัสกังสีจะตานาอูโกจะเต้นเซซีเปียชิมิงเกบาร์เรปีเกเรเอปริลียากาเลอังเสียเสจ้ามาสากาคาเซนละเอาแขนขมยานเนียต้องเซเยจันพัสกังสีจะตาตงอูและเนมยานเนตูเลี้ยงเวงเกบาร์เรสกังสีเยอังเสียเสจ้าเนตอลันเยปูบังเดมยาโดนาดังโบมาได้เปิดเพียบวานีบาร์เร ตะทงขยายบีเลนเนตตะทงยูจายังคงมองเห็นการเล่นมาบ่อยจงเอ็ดดาจูจ้าบีนาตอนแรกต้องพิวยที่ตัวลาดุนยาจันพัสกังสีตะเพียกขลายตัวเล่นเนจีที่แมนยูที่ใกล้ที่สมมุติลาจังที่ตาเรนตเรียนยิมยิมยาอยากตียาดีจันพัสกังสีเล่นเนจีเนตูตรงบงจายังหุ่นยาจังยัวเจนสแลมบ่อยที่ตาเขมยาอินีเอเนเชมยาด้วย ยาเอ็งบังคูเนียดีเชนีเปียนสายต่อเย่ขัดเขมยาบาด้วยจงยาตะเพียจังคีตัวลาดุนยาเยจีเกษามิชิลินและตลอดตัวลาเจมพิวจายเล่กูรันจงด้วยเนียดีคีตัวลาดุนยาเนตตอนนี้เอียงสุนยากะไต่ตรงทาดีแต่ถ้าพ่อเขมมุ่งพิบวาดีดีแต่ทงขยันสิเจียวอาชูตุจันพัสกังสีกะนั่นเนจีพิคันเนจีพิบีแต่เว็บพิบวาเจมิชิโดเล่พิคันมุ่งยาลูกสองเลียสีดีหูเกี่ยมยูดาสียง
ตะทงขยายอีตาวินชีดูตะอูกะยะคุโลเปียวดิชวาเรโกลันแนจีลันปิดตาณียอญะยอเวชวยองปะมาซูดิเนลูตองยอกตันยายะเดตะเทียนฉะละกะกิติจะจะเมยะเดบูลูลูเรยะอัตตะอูเอ็งซีเซ็งรวยกาเกวยซ่องๆพูกะอภเวซีไรมาตาวินชีดาบาสิดะกะลูลูเรยะปอมาตะนาจินาไสโกจินสาไสมะชีบูไตปวยชีดายอมะชีดายอตูรุกะยวาเรเดมาลันแนจีรวยลันปิดเตฮุ အဆိုပါတာဝန်ရှိသူဆိုသည်ရွာပတ်လန်းသဘောပေါ်လမ်းကလည်းကားတွေပိတ်သိမ့်နေတာမနေ့ကလမ်းပိတ်နေတဲ့အချိန်အန်စာရုံကားတစ်စီးပေါ်ကိုလက်နဲ့ကြည့်ကြပြီးကားပေါ်ကယောက်ျားနှစ်ယောက်တည်သွားတယ်ဘီလင်းနဲ့တထုံကြားကရွာတွေမှာတိုက်ပွဲဖြစ်နေတော့ပြည်သူကာကွယ်ရေးတပ်တွေကအဲ့ဒီလမ်းတွေကိုပေးမသွားပေမဲ့တချို့ကအသက်အန္တရာယ်ရင်ပြီးသွားကြတယ်ဟုအဆိုပါဒေသခံကပြောသည် ထို့အတူတရားမိုင်းခွဲခံရသည့်မေလ17ရက်နေ့ကလည်းကစိုင်းခြေဆိုင်အကျန်းဖက်စစ်ကောင်စီတပ်ရင်းတစ်ခုမှပြစ်ခတ်လိုက်သောလက်နက်ကြီးများသည့်အဝင်းကြီးကျေးရွာအတွင်ကြားရောက်ပောက်ကွဲခဲ့ပြီးအဝင်းကြီးရွာနေဒေသခံလင်မယားနှစ်ဦးသေဆုံး၍နောက်ထပ်လေးဦးကြီးစားထိမှန်တန်ရာများရရှိခဲ့ကြောင်းနယ်မြေတာဝန်ရှိသူများ၏ပြောပြချက်အရသိရသည် အဆိုပါတရားပြည့်စည်ပြီးနောက်ပိုင်းဘီလင်းမျိုးနှင့်တထုံမျိုးအကြားတွင်တော်လန်ရေးရန်အစုများနှင့်အကျန်းဖက်စစ်ကောင်စီတို့နှစ်ဖက်တိုက်ပွဲများဖြစ်ပွားခဲ့သလိုအကျန်းဖက်စစ်ကောင်စီဘက်မှလက်နက်ကြီးများဖြင့်နိစက်ရာကျေးရွာများသို့လက်နက်ကြီးပစ်ခတ်တိုက်ခိုက်နေခြင်းထိခိုက်သေဆုံးသူများလည်းရှိလာကြောင်းဒေသခံတအူးကပြောသည်